우리가 잘 기억해야 돼. 그치? 다시 안 돼. 그렇게 함부로 부르면 다시 기억해야 된단 말이야. 우리가 하고 볼 때 여기 영상을 다시 키면 되잖아. 여기다 글씨를 써놓으셨더라고. 또 지붕. 지붕. 미쳤다. 중국어리 하신 분. 그럼 요 그라운드 시 되게 깔끔해 보이셨어. 일단 돌돌 말아. 누가 반을 접었네. 쪄져 있는 거? 아니지? 아니다. 앞은 물이다. 물이 열려있네. 이렇게 넣는 걸 찍어. 안 해? 안 해. 이거 맞아? 가운데 들어줘야 되는 거 아니야? 이 텐션 맞아? 됐어. 진짜. 됐다. 진짜 크다. 됐어? 우와. 어떡해? 반대로 한 건가? 여기도 아니야? 이거 어떻게 떼는 거지? 안 떼는 건가? 어지러워. 진짜. 고기 올려놨잖아요. 와. 2개씩 먼저 하자. 불이 좀 있지만
진짜 맛있다. 소맥? 응. 따라줘. 고기 좀 볼게. 짠짠짠짠. 짠. 짠. 칼 힘이 없어. 진짜 맛있다. 그치? 진짜 맛있다. 여기 단골 될 것 같아. 정육점 단골은 처음인데. 그렇지 않아? 여기 다 또 지방을 다 손질해서 주더라고. 야, 얼음이 되게 점점 시원해져. 그니까. 소주가 식을 겨를이 없어. 이렇게 세게 땡겨도 돼? 미나리. 뭐뭐 있는 거야? 그리고 야채랑 버섯, 청경채, 버섯, 배추, 미나리, 칼국수, 육수, 고기. 미쳤다. 일단 이거 씻으러 가야 될 것 같은데. 뜯을게. 됐어? 이거 2개만 넣어야겠다. 이 정도는 맞거든. 얼큰. 이거 다 같은 애야? 응. 김치 겉절이 소스로 적혀있는데. 저기. 나 좀 헷갈리게 됐어. 봐봐. 아, 나 소스 3개인 줄 알았는데? 아, 이거 속았어. 언제 어쩐지 겉절이 김치 만들어 먹는 법 있더라고. 완전 큰일 났고 있고. 오, 느낌 있어. 미나리야, 미나리야, 얼른 미나리야. 미나리, 미나리. 먹어보겠습니다. 알겠어요. 약간 맥주가 껴들 틈이 없는 안주인데? 그니까. 입에 왜 그렇게 달콤하는데? 응? 눈일까봐? 응.
메머드 같았어. 짠. 탄수화물 도파민 미쳤어. 엄청 쫄깃하다. 응. 좋다. 날씨가 별로 안 추워서 좋은 거